အဲ့တော့အရန်ချစ်တဲ့လိုင်တရာတို့လက်ကုတိုင်းချိန်ကြားယူပါလေဗျာဘေးမင်းကလူရှင်တော်တွေကလည်းမပေးဘူးဟုတ်လေကျွန်တော်ဒီကလေးဆိုင်းလေးနဲ့တိုးတိုးကကျင်တယ်ဆိုလက်ခုတ်တန်ချိန်ချကြပါလားဗျာဘသူကပြောအောင်သွားကျင်တာတချင်းနေဆိုရင်နောက်မှာအဆိုးတော်တွေအများကြီးရှိတယ်ငါညီတီသားလေးနေစာမင်းလည်းရှိသေးတယ်ငါ့ကျမလေးလေးလည်းရှိသေးတယ်အဲ့တော့မင်းတို့မြူးမြူးကြွားဖြစ်သွားငါဆိုပေးမယ်မင်းတို့ကတယ်ကြားတယ်မိုက်တော့ချားတော့ခဏလေးဒီတချင်းကနည်းနည်းအေးတယ်မြူးတာလုံးကြားတယ်မြူးပြီးပါပြီဗျာကိုကိုဒူမာလေးရဲ့ပွဲတစ်နှစ်ပြည့်ရှေကပြန်အကမောင်နမ်းမောင်ဝိုးနံပါတ်1ဘွဲကိုကြောတော့ဝိုးစမယ်မိုက်တွေချတာကျွန်တော်ပုံတွေလည်းပျော်ပျော်ရွှင်ဖြစ်သွားအောင်လက်ကုတ်တွေချေကြီးနဲ့โอเคတညာလုံးလက်ကုတ်ပြီးရမယ်မှတ်ထားစူးမှုချတဲ့ Oxford တွေ့ဟာဟာလက်ကုတ်တွေချတယ်ချီစမ်းကြိုပေးရမလားကလေးလေးကလေးလေးကလေးလေးကလေးချီလာလူကြီးချီလာချီစားမလားကလေးချီလာလူကြီးချီလာချီကိုပြော့ပြော့လေးမှာကြိုပေးရမှာမမလေးကြိုပေးရမှာဒီဘက်ကလေးစားအောင်မလားအဲ့ဒီဆိုမလို့မင်းတို့အရန်ကလည်းပျော်အောင်လို့ငါတို့ကတ်နေတာကတ်ချင်တာကတကယ်လွယ်လေးရယ်ဟာဘာသာလူရှင်တော်ဆိုတာကတ်တမှရမှာကတ်တမှာကျွန်တော်တို့ကတ်တယ်အကုန်လုံးလည်းပြည်သက်တွေလူရှင်တော်၃ရောက်လုံးကတ်တာကိုကြည့်ကြည့်လက်ခုပ်တလေးကြပြလိုက်ခင်ဗျာပထမဆုံးကျွန်တော်ဒီလိုလေးကတ်လိုက်ချင်တာတချင်းလေးနဲ့ခဏခဏကတ်ခိုင်းလို့မင်းတို့၅000ရတဲ့မှာစိတ်မပါတော့ဘူးနိလေအပေါ်ကကတ်နေတာလေဟုတ်ဘူးလေလေးဆိုတာပြောလို့ရှိရင်မောင်လေမောင်ငယ်လို့ပြောတာ။ဩ။နော်မရှိမမောင်ရှိကရင်လက်ခုပ်တီးနေ။အဲ။၅000လောက်ရပြီမပြည့်မှသွားဦးမှာ။၅000ကိုပြောက်မှာဆိုလို့ဟိုဘက်ထိုးလိုက်ဒီဘက်ထိုးလိုက်။ဟုတ်ဘူးအញ្ញယောက်ျားဘယ်လောက်အမှန်ငါဘယ်လောက်ယူထားမလဲဆိုတွတ်နေတာရဲ့။အမအဲ့ဒီပစံပွားတယ်လေခဏလေး။ဒီလာကိုယ်နှလုံးတို့ထိုးလိုက်။အစလဲတယ်။ချဲ။အဲချဲပေါက်ချင်တဲ့လူလည်းညှို့ထောင်လိုက်။ချဲပေါက်တာကောင်းနေဘာလို့လဲပေါင်ရမစိုးတော့အောက်ကနေထွက်သွားဟာမင်းသေးပေါက်တာဖြစ်နေပြီโอเคဘာမင်းဘသူကခိုင်းလို့ကျွန်တော်ကဘိတ်တက်ကနာကြည့်ချင်ဆိုလို့ဘိတ်တက်ကထိုင်းပြောရင်ပြီးတော့ဟုတ်ပြီမွနိရှင်လေးကိုမလွတ်နိုင်အောင်နော်ဟုတ်လေဒီတရောင်းစားတောက်လျှောက်ကိုခိုင်းတော့မှာဟုတ်ပြီကျွန်တော်ဒီလိုလေးကောင်ရာခဏလေးခဏလေးကောင်ပါလို့ကိုခဏလေးဘာလို့လဲတန်လေးပေါင်းပြီးပြန်လဲလိုက်ပါအဘလို့တော့မင်းတည်းအိဒီယာတိုင်းကဒုဘက်ကိုထိုးနေလိုင်းမိတယ်အတိုင်းပေါင်းပြီးပွဲနေတာဟုတ်လားဦးဒီပါအကောင်လေးဟိုလိုလိုဒီလိုလက်ညှိုးတွေထိုးနေလို့တောက်ရောက်တယ်မှာဘသူကြမှန်းမသိဖြစ်ကျွန်တော်ချစ်တဲ့တိုင်တရားပြိတ္တကြီးကိုကျွန်တော်ဒီလိုလေးပြောရပါဗျာဘလို့ကချုံမိုင်းမိုင်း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 ဟာလို့အဲ့ဒီအကောင်တူတူကတာကြည့်ကြည့်လက်ခုပ်တန်လေးပြားပါလေခဏခဏနေဝင်းနေရှင်ဘေးကိုခေါ်ပေးအဲ့လိုငါပြန်တော့မယ်အဲ့လိုသာကဟဲ့
ตามากูวีเนี่ยแล้วแม่ตะสินยินล่ะแม่แม่กะไหลเข้าตาที่ก้าวแม่อะกูกะไหลเข้าเหรออืมไม่ยินนะสิมอมาบีตัดล่ะอะกูบ่าวลุยีเนี่ยอะโกเฮ็ดโตอะก้าวไปก้าวมาบีเลยล่ะแม่อะกูอะติกลีนี่ลุบบะตุ๊ดๆกะแม่ฮะกะบะตุ๊ดๆกะแม่เออดิมาเลยบะกะเออตุ๊ดๆๆกะแม่คลีนี่จะตาวินยินเนาะ มอนี่กินกาปริดัตติจี้จินน่ะโกสิสิตั่วละกอดเลยตุนยาตาตะมีทุกข์ยอกอาเปนี่ล่ะตะยักกว่าลงหญิกล่ะล่ะนี่ก็บดุอะกะเมนูงาวนคันโนโกสิสิกะเมนี่กะเมนี่โกสิสิอ่ะเมนตาลิซ้วนสานีเยตะเป้บดุโนมะตามะซ้วนหาเลยรู้ล่ะบ่ล่ะเซ้แท้กูเดียวเซ้กูน่ะเบ้ยเด้นอกเปนโนผิดนี่แหละนอกก็อตันนี่เราทั่ว 1 2 3 go ลักกุตันนี่จ้าจ้าเออเชื่อเอาลุกออกมาเชื่อเอาลุกออกมาละเข้าตีมีพุ่นแล้วแผ่อาตุบันละไล่ปูจ๋าอ้าเพลุเปลี่ยนมาไม่ดีตําบอกดอกมะซาดิแต่ไหนเสร็จตองกูบ่มาปูงาเปล่าซะเว้ยกูยีเนี่ยลูกบ่มาซูยีมีเนี่ยเนาะดีเฉิงซูจนเราเสยยงมาเลยเป้ย อโกไล่ตายาวบะยาพูมะล่ะถ้าประมาณจะพูละมะล่ะโอเคอโกไล่ตายาซื้ออยู่ตัวจิละอืมกี้อ่ะเนี่ยตัดฉิไส้หมดตัวเสียมะลิไม่ต้องตัดจิออกมาตัดฉิเสียเลยยุ่งสิไปฮะอโกลองชิซั่วชุบเลยเนี่ยซั่วชุบเลยปะซู้ปะซู้อ่ะน้ำม้องตุนๆเนี่ยเซมมาโกเลถั่วละอ๋อมีนุเนี่ยแจมมีสรงงาเลแจมมีบ่ฮะแจมมีอ่ะสวัสดีกะกะเลแจมๆไปกะเลดูเล จงไม่ไม่กาจูลิกาชัยนิกามาเลเลนี่โนมาเมกาจูลิกาชัยนิกามาดีโลเลตาเลยเนี่ยเพเนโออะลุลุมันต้องลุตัวมาซุเมตัวนี่นะพุพัดก็กัดเนี่ยเดี๋ยวมาเสร็จแล้วไก่ครับบลิบลิกาวายูเนี่ยชัยนิเรียนกัดเสียไอ้ลุนี่บะกวดเลยก่อนเนี่ยเมเสียลุตุลุตุเนี่ยบาลีอ่าจ้องแต่มีใครเข้านี่ดา กันแล้วยังมันยูยังเลยอะลุเอลุบับบับบับช่วยนี่เดี๋ยวเสียเสียตัวเมย์พี่นอกตัวเมย์ตัวมาตัวมาอย่าไปอ๋อเล่นน้ำพะลงเปล่าเล่นน้ำพะลงเปล่าลุดเด่นเนาะฮะบ้านเล่นลุดลาไปดิโมเลยอ้าวลุดเด่นเล่นกูลุดก่อนลุดก่อนมามาเอาจูมาเอาจูซ้ำเหม็นเนาะมาเมาตะคู่เพียตัวให้ ไม่เอาใต้ไหนนะนี่เลยไม่มองผู้ไปนี่เลยไม่มีเลยลาบิไอ้งาต้องตะจุนซี้เลยไม่อยากโจไม่ไม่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 กาโจเลยกะสิสิกะมาลุลเลเลโจไม่ไม่กาโจเลยกะสิสิกะมาดีโลเลตัวอีที กูอ่ะทอดตัวมาสรุปมันเล่นไล่พันเราพี่ตาเอาเสียวไหมเราไม่ใช่ไทยไทยตอนนี้ที่แกจะดีจะมีเราจะมีโจไม่ไม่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 กาโจลิกาไชลิกามาเลเลเลโจไม่ไม่กาโจลิกาไชลิกามาดีเลเล ลาบีโกยจุนยินลาบีมาบูมาบูจอญญาเกษาพี่จอญญาตโนปิจตโนเฮ้ยมาเลกามาตโนยีทาตาอืมไทนี่เกตูตูกะราจิจิละกอดตาเลกาจิยะตะกะมาฮะ
เออจีเล่ดุดุจ้าวันตาไลไปเลยไม่เอาอัตุบะปุ๊บมาหลุดไม่ย้ายเลยละขอดิดิอาเปเรเอ๊ะงาไหลตาจังมาคุมาติเยจีเรไหลตาอัตุบะโหละขุ่มเนี่ยฉะเลยเกล่ะมาแก่มาตรุกะเมเกชูไม่ๆอ่าบาเลยกว่าลุเปลี่ยนกว่าโกสิโออาจารย์ฮะโกสิโออาจารย์เมเนงาเนี่ยไม่ดูน้องงาเพ้ซะ กากวดกากวดดูว่าเนเน่เสียดูไปอุ้งเนี่ยย่าเลยย่าเลยอันนู้นแล้วมาเปล่าย่าเลยเสียดูไปดีโน่เราก็ลุยเล่นเปลี่ยนกองเชียร์ลุยท่าไปเลยโอ้ยดูไทยไม่มาดูว่าไทยงั้นลุยไม่เอางาเจ้าเดินเชียร์มาจีบเดียวจะช้องจริงเลยไม่รู้เลยลุงไทยงั้นแต่เลี้ยงลุยดีทั่วทั่วเลยอะไรจะไม่หยุดเดี๋ยวลุยไม่เข้าบ้านเดี๋ยวหยุด โจไม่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 โจไ
Chumai mai ga jule ga tu tu ga. Me di ni, si u yau ki u mai. Di. Jadi one two three go. ซีโมเบ้บาซีเมซีนอกซีตีลุ้งเฒ่าซายะเดเผหลุมมาดิไอ้เนี่ยมาบ่ฮอดเดไอ้เนี่ยมาคว้าลุ้งเปียวมั้ยบ่าโดเลยยิเนี่ยบ่าดิบ่าตั๊บไม่อยากขนาดนี้อ่ะชีบีบีอนาคตเนี่ยนี่นอกอนาคตนอกนอก มีนใส่แท้มาโตเนี่ยกูจู้พี่มาอกกูซึ้งๆขึ้นแล้วโอเคอนาคตอะไรจริงๆละกุละเลยจะไปอะไรกันอกดีเลยเปียโตโตบะลောက်ดีมิตรตาดิชื่อนี่แล้วสุดมายไอ้งาตองไม่ต้องเลยอูเนาะติล่ะตระเนกงเต็มโบทาวติล่ะแกซ่าเมตุ๊กกะมาดีโลเล เสียงดีไรดีไรบ้ามันซิวมาล่ะเมสิจะมาเปียวนี่สรุปไปเสียงจะมาถ้าอ๋อถ้าซอยจะจอดเลยสเนกกูอมายี่นี่มาเคว้าเนี่ยลูกเด็กเก็ตปงสันเนี่ยฉันนั่นลูกดูองค์กัตตาดากาซีซีเยี่ยมยุคนี้วิดีโอฮาตาเมนตาโจลีปุริโอซีซีนี่เลยกล้องร่างไอ้ทำมาไม่ลาลูกไปทำมา ซาทุโรยาเนี่ยอย่าดัดไรด์ดามูกองฉันต้องตีพี่ตาอะกูดัดไรด์ดาใครน่ะเล่าออกมาตะนาเลยนะพี่กูยิ้มแบบนี้เสร็จตัวตัวใช่แล้วกูรู้ด่าจริงๆนะแกไม่ได้ซีซีก็ด่าจริงๆแล้วกูจะเล่นที่เบลเบียกูไล่ปุ่มแม่ดูดิมีอาชีพไหมอย่าด่าเลยฮาริน้องยิ้มเล่นซาโรไม่เล่นดูเลยฮัลโหลเชื่อผมดีไหม ดีโลตัวดีโลตัวเนี่ยนักบุญเพียบเลยนักข่าวเยอะมากนักข่าวอีหลานนักข่าวแต่เบ้ามาซาเดียวนะไม่ช่วยเราคุยอยู่กูว่าอีหม่าทำอีมาหม่าบุนักเดียร์ตัวอยู่เทมังอาลูซาเมนักเดียร์หัวตุ้งเสียบุลายาเร่ไม่ใช่เราอยู่เด้อฮัลโหลทีน่าพ่อยิ่งเจ้าเนี่ยนี่แหละใช่เลยใช่เลยกูจะเล่นกูจะนำมาตุ้งมาใช่เลยจังหวะวิ่งมาบุ ยังช่วยพี่อะไรสิเดี๋ยวผู้หญิงผู้หลุยอะไรยังอะไรแล้วก็ดีได้โจมไม่ไม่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 ก็อยู่เลยก็สิสิกามาจนเลยเลยโจมไม่ไม่
ดีกว่าอะไรเอาเหมียวนี่นะจนเราตีอ่ะดีกว่าพัฒนาไปเนี่ยไอ้แต่ผู้ไปซื้ออยู่ยอกหัวก้าวหน้าวะงงๆไปโยมมันดูดิซ่ําเลยเชจุเชจุ Saya ni jom masuk, masuk. Mee tu nyawu jom ni, kaji ni atu. Ah, apa? Apa ni? Kalian, mee kalian kaji nak jom jom ni lah mee. Di di sapa dia jom ni lah. Sengsengnya ni dah bilang dah. Amee tu terjadi. Ubat lain dekat tak ada tahun ni nado. Ini tak ada tahun. Hari jom mana? Ubat tahun ni lah. Kan, ni nama lain, nama buma dah yang lain. Eh, tak pernah mana tu jurun mau kue darat mata aji. Baiklah, sisi cara aji ni lagu dah lain. Abi mau kemana? Tidak me, biung biung ini tidak me. Tu mian dok kaya mau ajar lah. Si lelau jodam. Bayu dong kau tu ya. Yang ni. Maruah mampir saja, nanti nanti tua mampu. Amai, amai ngalau. Bungali dalam peti lah. Tumian ni macam tu saja. Tua mampu. Yang ni, asyik je time ni.
ตุ๊กยันติเนี่ยตุ๊กยันนะเราสนนายเนี่ย4นาย